等一等，個 metaphor、analogy、symbolism 聽落都好似係借另外一樣嘢嚟講嘢，佢哋究竟點分呢？表面似，但功能完全唔同。如果一句講晒 ，metaphor 係借一樣嘢直接變成另一樣嘢 ，analogy 係借一樣嘢去解釋另一樣嘢 ，symbolism 係借一樣嘢去承載更深層意思。即係一個仲表達，一個仲説明，一個仲暗示。非常準。不過如果你想一眼記住，可以當佢哋係工具箱入邊3件唔同嘅神器。metaphor 似手術刀 ，analogy 似橋梁 ，symbolism 似 X 光機。哦，咁就即刻有畫面啦。metaphor 係一把手術刀，直接精準，一刀切入意思核心。佢通常唔講好似，而係直接將 A 講成 B。例如呢？例如 Time is a thief， 但時間又唔係真係賊。當然唔係，但你一聽就明，佢偷走青春、機會、記憶。所以 metaphor 嘅特色唔係重詳細解釋，而係重力度、畫面、情緒，一句已經可以成立，一下就打入你心。即係詩、歌詞、金句最啱用呢？冇錯。Analogy 係一座橋，佢唔係將 A 變成 B， 而係喺兩者之間搭條路，用熟悉嘅事物幫你理解陌生嘅事物。即係解釋道理用。係，例如 The brain is like a muscle. The more you train it, the stronger it gets. 你唔係話大腦就係肌肉，而係隻肌肉需要訓練呢件事，去解釋大腦都需要練習。所以 analogy 最重視嘅唔係情緒，係對應關係。佢要幫你明，唔係只係幫你有感覺。即係 metaphor 像詩 ，analogy 像老師上堂。Exactly。Symbolism 係一部 X 光機，佢唔直接落刀，亦唔特別解釋，而係借一件物件、一個畫面、一個動作去承載表面以下嗰層意思。光一照，你先見到入邊嘅骨架。即係之前講阿金盒朱古力，同我阿爸成日講個懵。冇錯 ，symbolism 唔一定明講，佢往往係反覆出現，慢慢同情緒、記憶、處境連埋，到最後嗰樣嘢已經唔係再只係嗰樣嘢。例如 A door can symbolize choice, rain can symbolize repletion, cleansing or change. The sea can symbolize freedom.Or it can symbolize being lost。即係 symbolism 最深，因為佢係言外之意，一路累積出嚟。係，而且好多時連用嗰個人自己都未必察覺。但實際上，我有時都係會搞亂，有冇方法一眼分到？有，同一個意思講3次，你就更明。主題：人生充滿未知。Metaphor: Life is a box of chocolate。Analogy: Life is like opening a gift. Before you open it, you don't know what's inside. Symbolism: If, in a film, the camera shows a box of unopened chocolates, every time the character faces a turning point in life, then that box of chocolates becomes symbolism. 哦 metaphor 係一句打中你 ，analogy 係一步一步講俾你明。Symbolism 係唔明講，但一路滲入你心，就係呢個分別。